హలో వ్యూయర్స్, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ భాగ్యనగరంలో బంగారు తోట. నేను సరోజిని ఫ్రమ్ హైదరాబాద్లో భయంకరంగా వానలు పడుతున్నాయి. వానల్లో బంగారు తోట ఎలా ఉంది, ఎంత హ్యాపీగా ఉంది, అలాగే ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తుందో చూద్దాం. అలాగే నేను బంగారు తోటలో ఉన్న కొన్ని మొక్కలు, మీకు ఎప్పుడూ నేను పరిచయం చెయ్యని మొక్కల్ని ఈరోజు చూపిస్తాను. ఓకే, అట్లాగే సీడ్స్ గివ్ అవే గురించి మిత్రులందరూ పదే పదే అడుగుతున్నారు. నేను మీకు ప్రామిస్ చేశాను ఇస్తానని, తప్పకుండా ఇస్తాను. కాకపోతే లాస్ట్ వీక్ నేను సెకండ్ వ్యాక్సినేషన్ తీసుకోవటం జరిగింది, కోవిడ్ వ్యాక్సినేషన్. ఇది నన్ను చాలా ఇబ్బంది పెట్టింది. ఫస్ట్ వ్యాక్సినేషన్ నాకు అసలు ఏమీ ప్రాబ్లం లేకపోయింది. సెకండ్ వ్యాక్సినేషన్ వల్ల టోటల్ నా హెల్త్ అంతా అప్సెట్ అయింది. యాక్చువల్ ఐ కుడ్ నాట్ గెట్ అప్, వెరీ బ్యాడ్లీ ఎఫెక్టెడ్. సో నేను ఆ వర్క్ చేయలేదు. చాలామంది అడుగుతున్నారు, వాట్సాప్ ఓపెన్ చేయలేదు, చూడలేదని. ఐ కుడ్ నాట్ గెట్ అప్. అందుకే నేను వీడియోలు కూడా పెట్టలేకపోయాను. మీకు పెట్టిన వీడియోలలో కూడా 2-3 వీడియోలు కూడా నా మొహం చూసే ఉంటారు, ఎలా వీక్గా ఉందో. నౌ స్లోలీ ఐ యామ్ రికవరింగ్. ఈ వీక్ నుంచి ప్రాసెస్ స్టార్ట్ చేస్తాను. ఆ ప్రాసెస్ కూడా అంత ఈజీ కాదు. నేను 25 మెంబర్స్ అన్నాను, కానీ చాలామంది రిక్వెస్ట్ పంపించడం జరిగింది. సో నేను అన్నీ సార్ట్అవుట్ చేసుకొని పంపిస్తాను. ప్లీజ్ పదే పదే అడగద్దు, హడావిడి పడవద్దు. ఇంతవరకు ఎవరైతే రిక్వెస్టులు పంపించారో నా లాస్ట్ వీడియో వరకు, అవన్నీ నేను నోట్ చేసుకొని ఇస్తాను. అలాగే దూసర తీగ గురించి కూడా చాలామంది మిత్రులు అడిగారు. నేను లేవలేని కారణంగా, ఈ వ్యాక్సినేషన్ కారణంగా నేను వాళ్ళకి కూడా మెసేజ్ పెట్టలేదు. దూసర తీగ చాలా మొక్కలు ఉన్నాయి, అడిగిన వారందరికీ ఇస్తాను. దయచేసి ప్లీజ్ అన్యదా భావించవద్దు. అలాగే ఆకాకర మొక్కలు కొంతమందికి హైదరాబాద్ మిత్రులకి ఇస్తానని చెప్పాను, వాళ్ళకు కూడా రెడీగా ఉన్నాయి. ఈ సండే నుంచి ప్రాసెస్ స్టార్ట్ చేస్తా. సండే నుంచి దూసర తీగ అలాగే ఆకాకర మొక్కలు అడిగిన వారికి నేను ఇస్తాను. ఈ కమింగ్ సండే నుంచి మీరు వచ్చి కలెక్ట్ చేసుకోవచ్చు. మీ వాట్సాప్ నెంబర్లో నేను అడ్రస్ ఇస్తాను. ఓకే, సో సీడ్స్ గివ్ అవే గురించి వెరీ క్లియర్. ఇక్కడ చూడండి, మీకు ఆకాకర మొక్కలే బాగా పాకినాయి, పైదాకా వెళ్ళినాయి. ఈ అరటి గెల కూడా పండటానికి వచ్చింది, తీసేస్తాను. తీసేసినప్పుడు ఇది క్లియర్గా కనిపిస్తుంది. పూత పిండ మీద ఉన్న మొక్కలు చూపిస్తాను. ఓకే, ఇది మన పసుపు తోట. మనం పసుపు మొక్కలు నాటుకున్నాం కదా ఇక్కడ, అది బాగానే హెల్తీగానే గ్రోత్ ఉంది. కాకపోతే వానలకి బాగా కలుపు వచ్చింది. స్లోగా ఈ కలుపుని తీసేయాలి. ఓకే, ఇక్కడ చూడండి, ఇది మన డ్రాగన్ ఫ్రూట్ మొక్క. ఒక మొక్క కాదు, ఈ పోల్కి చుట్టూ మన ఫామ్లో రైతులు ఎలా చేస్తారో అదే ప్రొసీజర్లో ఈ పోల్కి చుట్టూ కూడా నేను మొక్కలు నాటడం జరిగింది. చూస్తున్నారు కదా, పోల్కి చుట్టూ ఈ డ్రాగన్ ఫ్రూట్ మొక్కలు నాటడం జరిగింది. ఇలా 4 వైపులా. యాక్చువల్గా ఇక్కడ 4 పోల్స్ ఉన్నాయి. ఈ 4 పోల్స్ నేను పందిరి మొక్కల కోసం వేసుకున్నాను. ఇప్పుడు డ్రాగన్ ఫ్రూట్స్కి షిఫ్ట్ చేశాను. 4 పోల్స్ దగ్గర నేను ఇలాగే మొక్కలు నాటాను అన్నమాట. కొన్ని బాగా పెరిగినాయి, కొన్నేమో ఇంకా చిన్నగా ఉన్నాయి. ఇలా ఇది మరో పోలు. ఈ పోల్ దగ్గర కూడా అలాగే నాటాను. కింద కూడా నాటాను, నేలలో పోల్ చుట్టూ నాటాను. అలాగే ఇవి ఉన్నవి కుండీలో, ఈ కుండీలో కూడా ఉన్నాయి. ఇలా ఓకే, ఇలా 4 పోల్స్కి డ్రాగన్ ఫ్రూట్ మొక్కలు పెట్టాను అన్నమాట. పింక్ కలర్ కాయలు కనిపిస్తున్నాయి చూసారా, వాక్కాయలు. వానకి
మొక్కలు చూడండి చక్కగా అందంగా కనిపిస్తున్నాయి. అట్ ద సేమ్ టైం పెస్ట్ కూడా బాగా ఉంది, అలాగే కలుపు కూడా బాగా ఉంది. ఎంత కలుపు తీస్తున్నా, ఒకవైపు కలుపు తీస్తున్నాను, ఇంకొక వైపు మళ్ళా రెడీ అవుతుంది. ఇక్కడ ఉన్నది చుక్కకూర. చుక్కకూర పక్కనే పాలకూర చల్లాను, మొలకలు వచ్చినాయి. వీటిని ఇలా చాళ్ళుగా చేసి చల్లటం జరిగింది. పాలకూర, ఆకుకూరలు మనకి ఎంత ఉన్నా రోజు అవసరమే. ఓకే, ఇక్కడ గమనించండి, ఇవి లాస్ట్ వీక్ మనం చల్లుకున్నటువంటి నారు. చిలకముక్కు, కాస్మోస్, సీతమ్మవారి జడబంతి, పొగడబంతి ఇవన్నీ చల్లుకున్నాం కదా. అన్ని మొక్కలు మొలిచినాయి, ఏవీ పడిపోలేదు. చల్లేటప్పుడు కొంచెం జాగ్రత్త తీసుకుంటే మొక్కలు పడిపోవు, చక్కగా వస్తాయి. ఓకే, ఈ మొక్క చూడండి, ఇది నేను పప్పు ఉసిరి అనుకుని 2 ఏళ్ల నుంచి అనుకుంటున్నాను. తీరా పూత వచ్చిందని లాస్ట్ వీక్ చూపించాను కదా. చూస్తే ఇది స్టార్ ఫ్రూట్. అయాచితంగా అన్నమాట. నేను బహుశా స్టార్ ఫ్రూట్ గింజలు, పప్పు ఉసిరి గింజలు ఒకటే టబ్బులో వేస్తుంటాను. ఇది గింజ నుంచి వచ్చిన మొక్క, ఇది కాస్త స్టార్ ఫ్రూట్ అయింది. ఇంత మోసం చేసేసిందనమాట. పప్పు ఉసిరి అనుకుంటే, నాకు తెలుసు పప్పు ఉసిరి కాండం కొంచెం తెల్లగా ఉంటుందని, బట్ స్టిల్ ఎక్కడో నేను ఇది పప్పు ఉసిరి అనుకుంటూ వచ్చాను. ఇది కాస్త స్టార్ ఫ్రూట్ అయిపోయింది. ఇక్కడ చూడండి, ఇక్కడంతా మన కాకరకాయలు, పొట్లకాయల తోరణాలు చూసారా, వరుసపెట్టి పొట్ల, కాకర తోరణాలే ఇక్కడంతా. ఇక్కడంతా పచ్చిమిర్చి ఉన్నాయి, పచ్చిమిర్చి మొక్కలు. ఈ పచ్చిమిర్చి చూడండి ఎంత బాగా కాసిందో. అన్ని మొక్కలు ఇలాగే ఉన్నాయి. ఇవన్నీ బాగా తయారైనాక మనం ఒక స్పెషల్ వీడియో చేసుకుందాం దీని గురించి. గమనించారా ఈ పువ్వు ఏమిటో? సంపెంగ పువ్వు, ఆకు సంపెంగ. మిత్రులు చాలామంది చాలాసార్లు అడిగారు నన్ను సంపెంగ మొక్క గురించి వివరించమని. నేను పూలు పూసినప్పుడు చెప్తాలే అన్నాను, ఇంతవరకు చెప్పలేదు. ఇప్పుడే సీజన్ స్టార్ట్ అయింది. చాలా పెద్ద మొక్క, కట్ చేస్తూ ఉంటాను, మళ్ళీ పెరుగుతూ ఉంటుంది. దీని గురించి నేను స్పెషల్ వీడియో చేస్తాను. ఈ మొక్క కూడా నేను గింజలు పెట్టి పెంచుకున్న మొక్క. సుమారుగా 8 సంవత్సరాల వయసు ఉంది. బాగా పూస్తుంది, ఎంత బాగా పూస్తుందో. సంపెంగ మొక్క ఉంటే పాములు వస్తాయి అంటారు కదా. ఈ మొక్క కారణంగా నేనేం ప్రాబ్లం ఫేస్ చేయలేదు. జనరల్గానే హెవీ రెయిన్స్ పడ్డప్పుడు అవి వస్తాయి తప్పితే ఈ మొక్క దగ్గరికి రావటం నేను ఎప్పుడూ చూడలేదు. ఓకే, మరికొన్ని మొక్కలు చూద్దాం. ఇక్కడ చూడండి, దాలియా. యాక్చువల్గా ఇది దాలియాల సీజన్ కాదు. దాలియాలు మనకి సెప్టెంబర్ నుంచి వస్తాయి, కానీ మా ఇంట్లో దాలియాలు ఇప్పటికే మొగ్గలేసేస్తున్నాయి. ఇవన్నీ పెద్ద పూలు, ఒంటి రెక్క పూలు కూడా ఉన్నాయి. నేను మీకు అవి కూడా చూపిస్తాను. దాలియా ఎల్లో కలర్ ఇది. ఓకే, దుంపల నుంచి పెంచుకున్న మొక్కలు, దుంపలు ప్రిజర్వ్ చేసి సీజన్లో నాటుకున్న మొక్కలు అన్నమాట. తొందరగానే పూలు వచ్చేసినాయి. నాటు గులాబీ రెడ్. ఎప్పుడు అడుగుతారు కదా మీరు తీగ గులాబీ అని. తీగ గులాబీనే అక్కర్లేదు, మన నాటు గులాబీలు ఇలా కొమ్మలు పైకి పెట్టి వదిలేస్తే ఇంత చక్కగా పూలు పూస్తాయి. తీగలు పైకి సాగి ఇలా అల్లుకొని, మొదలెక్కడో ఉంటుంది, ఇలా అల్లుకొని చక్కగా తీగ సాగి పూలు పూస్తాయి. బోలెడు పూలు పూస్తాయి. ఓకే, ఇది మామూలు కుదురే, కానీ తీగ సాగి తీగ గులాబీలాగా చక్కగా పూలు పూసింది. ఓకే, ఇక్కడ నేను మీకు చూపిస్తున్నది గరుడవర్ధని మొక్క. ఇలా 5 పెటల్స్ ఉంటాయి కదా, ఇలా 5 పెటల్స్ ఉన్న మొక్కని, ఇలాంటి పూలు ఉన్నదాన్ని మనం గరుడవర్ధన్ అంటాము. 5 పెటల్స్. ముద్ద పువ్వుని నందివర్ధనం అంటాం. అది కూడా ఉంది నా దగ్గర. ఇది గరుడవర్ధని, చాలా పెద్ద మొక్క.
ఇది సువర్ణ గన్నేరు, ఇది సువర్ణ గన్నేరు మొక్క. ఎల్లో కలర్ బెల్స్ లాగా పూలు వస్తాయి. ఇంకా సీజన్ స్టార్ట్ అవ్వలేదు, పూలు పూసినప్పుడు మళ్ళీ చూపిస్తాను. ఈ మొక్క గురించి కూడా చాలామంది అడిగారు, సువర్ణ గన్నేరు మొక్క ఎలా ఉంటుందని. మొక్క అయితే ఇలా ఉంటుంది, ఆకులు ఇలా ఉంటాయి, పెద్ద మొక్క అవుతుంది. నవేడేస్ హైబ్రిడ్ కూడా దొరుకుతుంది మనకి. ఇది నాటు మొక్క. ఓకే, ఈ పూలు చూడండి, ఈ పూలు అందంగా ఉన్నాయి అని చెప్పి నేను కొనుక్కొచ్చాను. మొక్క పేరు నాకు తెలియదు. లైక్ మన గిట్టల్లాగా, మన యానిమల్స్ గిట్టల్లాగా, ఆవులు గేదెలు గిట్టల్లాగా 4 ఫింగర్స్ ముందుకి 1 ఫింగర్ వెనక్కి ఉన్నట్లుగా ఉంటాయి. ఈ కలర్ కూడా చాలా బాగుంటుంది. చెట్టు నిండా పూసినప్పుడైతే చాలా అందంగా ఉంటుంది. ఇప్పుడే సీజన్ స్టార్ట్ అయింది, మొగ్గలు ఉన్నాయి, మొత్తం మొగ్గలతో ఉంది. పేరు అయితే నాకు తెలియదు, కానీ ఇవి పూలు పూసినప్పుడు చాలా అందంగా ఉంటుంది. ఓకే, ఈ పక్కనే ఉంది చూసారా, ఇది మన చెంబేళి, సెంటు జాజి అని కూడా అంటారు కదా, చెంబేళి. ఆషాఢ మాసంలో భయంకరంగా పూస్తుంది, విపరీతంగా పూస్తుంది. ఇది ఫెన్సింగ్ మీద ఉందన్నమాట ఈ చెంబేళి మొక్క. పూలు పూసినాక మళ్ళీ చూపిస్తాను. పనిలో పని మీకు ఒక తీగజాతి మొక్క కూడా చూపిస్తాను. ఈ తమలపాకులలో పెద్ద ఆకుల తీగలు పాకుతుంది కదా, ఇది దుంప ఎక్కడో ఉంది, తీగ ఇక్కడికి వచ్చింది. తీగ పెండలం, ఇది తీగ పెండలం. ఎయిర్ పొటాటో ఆకులు కూడా ఇలాగే ఉంటాయి. నాదో చిన్న రిక్వెస్ట్, ఎవరి దగ్గరన్నా ఎయిర్ పొటాటో ఉంటే నాకు చిన్న ముక్క ఇవ్వగలరా? ఇవ్వగలిగితే కామెంట్ బాక్స్లో తెలియచేయండి. ఇదైతే తీగ పెండలం, నా దగ్గర ఉన్నది నేను ఇవ్వగలుగుతాను వాళ్ళకి. ఓకే, ఇక్కడ కనిపిస్తున్నది చెంబేళి మొక్క, ఇంకో మొక్క. ఇది ఇటువైపు కార్నర్లో పెట్టాను. ఆ మొక్క ఒక కార్నర్లో పెడితే ఈ మొక్క ఒక కార్నర్లో పెట్టాను. ఇవన్నీ ఇప్పుడే మొగ్గలు వేస్తున్నాయి. ఓకే, ఇప్పుడు చూపిస్తున్నది మా విరజాజి మొక్క. వానకి పూలన్నీ రాలిపోయినాయి, 1, 2 ఉన్నాయి. ఇది విరజాజి మొక్క, ఇది కూడా ఫెన్సింగ్కే ఉంది. ఈ మొక్కలన్నీ నేను నేలలోనే పెట్టాను, నేలలో పెట్టి ఫెన్సింగ్కి పాకిచ్చాను విరజాజి మొక్క. ఈ పక్కనే ఉన్నది సన్నజాజి మొక్క. సన్నజాజి మొక్క కూడా ఆషాఢ మాసం వచ్చిందంటే చాలు మొగ్గలేసేస్తుంది, బాగా పూస్తుంది. ఇప్పుడే మొగ్గలేస్తుంది. ఇప్పుడు మొదలుపెట్టి మనకి దసరాల దాకా బాగా పూస్తాయి ఈ మొక్కలు. ఓకే, కెలాడియంలో బ్యూటిఫుల్ కలర్ చూసారు కదా, ఎంత బాగుంటుందో, నాకు చాలా ఇష్టం. ఆ పక్కన ఇంకొక కలర్ కూడా ఉంది చూడండి, ఇదొక రకం. ఇంకా చాలా ఉన్నాయి. మన మెయిన్ ఫోకస్ వేరే వాటి మీద ఉంది కదా ఈరోజు. ఇంకొకసారి చూపిస్తాను. చాలా బాగుంటుంది, ఇదైతే నాకు చాలా ఇష్టం. ఇది మన ఒంటి రెక్క దాలియా, విత్తనాల నుంచి పెంచింది. ఇది దుంపల నుంచి పెంచింది కాదు, విత్తనాల నుంచి పెంచింది. మళ్ళీ మనం విత్తనాలు కలెక్ట్ చేసుకోవచ్చు దీనికి. ఇలా పువ్వు అయిపోయినాక కాయ వస్తుంది, ఈ కాయ నుంచి మనం విత్తనాలు సేకరించుకుంటాం. అలాగే ఈ పక్కన బ్రహ్మకమలం పువ్వు ఈరోజు పొజిషన్ ఇలా ఉంది, వంపు తిరిగింది కొమ్ములాగా. ఓకే, దీని పొజిషన్ ఇది. ఇక్కడ కనిపిస్తున్న మొక్కలు ఏంటో మీరే చెప్పేసేయండి. ఈ మొక్కలు ఎలా పెంచుకోవాలో మిత్రులు చాలామంది అడిగారు. నేను దీనిపై స్పెషల్ వీడియో చేస్తాను. ఓకే, ఇప్పుడు నేను ఒక మంచి ఫ్రూట్ ప్లాంట్ చూపించి వీడియో ఎండ్ చేసేస్తాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే కొత్త వాళ్ళు చూసినట్లయితే సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయటమే కాకుండా ప్లీజ్ టచ్ ద బెల్ ఐకాన్, సో నా వీడియోస్ నోటిఫికేషన్ ఎప్పటికప్పుడు మీకు అందుతాయి. మా అడవిని కూడా చూసేస్తూ ఉందరుగానే. ఇది తోట అంటం కంటే అడవి అంటం బాగుంటుందన్నమాట, బంగారు అడవి. ఈ అడవిని కూడా అప్పుడప్పుడు మీకు చూపిస్తాను. ఇప్పుడు చిన్న పళ్ళ మొక్క చూపించి వీడియో ఎండ్ చేసేద్దాం. ఓకే, పళ్ళ మొక్క చూసే ముందు
ఈ కాకర మొక్క ఆకులు చూడండి ఎంత పెద్దగా ఉన్నాయో. ఇంకా పూత రాలేదు, కాపు వచ్చినాక చెప్తాను. పెద్ద పెద్ద ఆకులు ఉన్నాయి విస్తరాకులల్లే. ఈ కనిపిస్తున్నది మర్రి మొక్క. యాక్చువల్గా దీన్ని బోన్సై చేద్దామని చెప్పి గ్రో బ్యాగ్లో పెంచాను. ట్రిమ్ చేసి దీన్ని నేను రీపాట్ చేస్తాను. రీపాట్ చేసేటప్పుడు బోన్సైగా ఎలా మార్చాను అనేది చూపిస్తాను. ఎందుకంటే దీనికి ఊడలు కూడా స్టార్ట్ అయినాయి. ఇక్కడ ఊడలు స్టార్ట్ అయినాయి. సో ఇక్కడ చూడండి ఊడలు స్టార్ట్ అయినాయి. సో దీన్ని ట్రిమ్ చేసేసి బోన్సైగా మార్చేస్తాను. మార్చినప్పుడు మీకు చూపిస్తాను. ఇదే మన పళ్ళ మొక్క, గుర్తుపెట్టారా? అవకాడో. ఇది 1 ఇయర్ మొక్క, 1 ఇయర్ కూడా కాదు, 8-9 మంత్స్ మొక్క. దీన్ని కూడా రీపాట్ చేయాలి. ఓకే, ఇదేనండి ఈరోజు మన వీడియో. సో అవకాడో మరియు ఈ మర్రి మొక్క రిచ్ ఆక్సిజన్ ప్యూరిఫైయర్, ఆక్సిజన్ ప్రొడ్యూసర్గా అనుకోవచ్చు దీన్ని. సో ఈ అవకాడో ఈ మర్రి మొక్కతో మన వీడియో కంప్లీట్ చేసేద్దాం. ఓకే, థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్.